కేంద్ర రాష్ట్ర చేవెళ్ళ నియోజకవర్గ నాయకులతో ఈరోజు నామినేషన్ దాఖలు చేయడమైంది. 2009లో గతం చేవెళ్ళ నుంచి నేను ఎమ్మెల్యేగా గెలిపించారు. అదే స్ఫూర్తితో 2023లో జరిగే ఈ ఎన్నికల్లో చేవెళ్ళని ఎమ్మెల్యేగా మరోసారి గెలిపించాలని ప్రజలను కోరారు. రాష్ట్రంలో బీసీ కులాలకు చెందిన నాయకుడినే జరిగే అసెంబ్లీ ఎన్నికల తర్వాత భారతీయ జనతా పార్టీ బీసీ నాయకుడిని ముఖ్యమంత్రిగా చేస్తుంది. భారతీయ జనతా పార్టీ చేవెళ్ళలో భారీ మెజార్టీతో గెలుస్తుంది. ఎందుకంటే ప్రస్తుత బీఆర్ఎస్ అభ్యర్థి ఎమ్మెల్యే కాలయ్యాదయ్య అవినీతి కుటుంబ పాలన, ల్యాండ్ మాఫియా, ల్యాండ్ కబ్జాలు చేశాడు. ఎక్కడ కూడా చేవెళ్ళ నియోజకవర్గ అభివృద్ధి చేయలేదు. మరొక వ్యక్తి కాంగ్రెస్ అభ్యర్థి చరిత్ర మనకు తెలిసిందే. ఆయనపై 18 మర్డర్లు కేసులున్నాయి. కాంగ్రెస్ పార్టీ బి ఫామ్ కూడా ఆపేసింది. తర్వాత ఇచ్చింది, చేవెళ్ళలో బీజేపీ గెలిస్తే నియోజకవర్గ అభివృద్ధి పేదరిక నిర్మూలన చేస్తానని తెలుపుతున్నామని ఆయన అన్నారు. नॉमिनेशन में सौभाग्य प्राप्त हुआ है, क्योंकि मैं तेलंगाना में लोकसभा प्रवास योजना में खम्मम, महुआबाद और वारंगल तीन लोकसभाओं का इलेक्शन इंचार्ज होने के नाते तेलंगाना को ठीक प्रकार से मैंने जाना है. और आज नॉमिनेशन में जिस तरह से बीजेपी के कार्यकर्ताओं का जोश और जुनून देखने को मिला है, जनता का अपार समर्थन देखने को मिला है और अपने बीजेपी के प्रत्याशी की लोकप्रियता देखने को मिली है, उससे मैं कह सकता हूं कि मेरे प्रत्याशी इस असेंबली सीट से भारी अंतर से जीतने वाले हैं. और माननीय प्रधानमंत्री मोदी जी की योजनाओं को जिस तरह से पूरे देश में जनता ने स्वीकार किया है, उनका लाभ मिला है. और तेलंगाना में भले ही तेलंगाना की सरकार केसीआर की बीआरएस सरकार उसने हमारी केंद्र सरकार की योजनाओं को ठीक प्रकार से लागू नहीं होने दिया है, लेकिन अब तेलंगाना की जनता डबल इंजन की सरकार बनाने के लिए माननीय प्रधानमंत्री मोदी के हाथों को मजबूत करने के लिए पूरी तरह से तैयार है. और इस चोला विधानसभा में हम भारी अंतर से अपने प्रत्याशी को जिताने का काम करेंगे. और यहाँ की जनता ने मन बना लिया है. और जिस तरह से भ्रष्टाचार की सीमाएं कांग्रेस और बीआरएस दोनों पार्टियों ने पार की है, परिवारवाद जिस तरह से हावी है, 12 लाख करोड़ का भ्रष्टाचार जहां कांग्रेस पर पूरी तरह से कालीपुती हुई है, उसी तरह से केसीआर की सरकार भी भ्रष्टाचार में पूरी तरह से लिप्त है और परिवारवाद भी दोनों पार्टियों में हावी है. इस तेलंगाना की जनता ने परिवारवाद को मुंहतोड़ जवाब देने के लिए और भ्रष्टाचार को खत्म करने के लिए भारतीय जनता पार्टी को समर्थन देने का मन बनाया है और तेलंगाना में कमल खिलाने का मन बना लिया है. और भारतीय जनता पार्टी ने तय किया है कि हम इस बार अपना ओबीसी मुख्यमंत्री तेलंगाना को देने जा रहे हैं. और माननीय अमित शाह जी के नेतृत्व में, माननीय नड्डा जी के नेतृत्व में, माननीय मोदी के नेतृत्व में तेलंगाना की जनता लगातार भारतीय जनता पार्टी को समर्थन दे रही है. और मैं अपने प्रत्याशी के प्रति 100% जीत के प्रति आश्वस्त हूं और भारी अंतर से हमारे प्रत्याशी जीत कर कमल खिलाएंगे और यहां से एमएलए बनेंगे. केंद्र मंत्रिवर्य गौरणीय वाल नायकत्व में अदे विधि जिला राष्ट्र नायक मंडल नायक अदे विधि प्रकाश अगर गत कोई संवसाल नीजकवर्ग भारतीय जनता पार्टी निर्माण कोरक వారితో పాటు పెద్దలందరూ కూడా నిర్మాణం చేశారు. చాలా సంతోషం. భారతీయ జనతా పార్టీ ఈరోజు చేవలలు గెలుస్తుందనడానికి ఏమాత్రం సందేహం లేదు. దీనికి కారణాలు మనం అనేకం చూస్తూ ఉన్నాం. ఇప్పుడున్న ఎమ్మెల్యే అవినీతి, కుటుంబ పాలన, ల్యాండ్ మాఫియా, అదేవిధంగా ల్యాండ్ కబ్జాలు, దౌర్జన్యాలు, పోలీస్ కేసులు, ఎస్సీ ఎస్టీ కేసులు, సర్పంచ్ల మీద కేసులు, ఇవన్నీ మనం చూస్తూ ఉన్నాం. ఇంకొక ఆయన చరిత్ర మనకు తెలిసిందే, నేర చరిత్ర. మర్డర్ కేసులు 18 కేసులు ఉన్నాయి. కాంగ్రెస్ పార్టీ
केन्द्र कांग्रेस पार्टी आयन को बीफाम इकना आप मल्ल तरवा मन निजाने नेरस्तने विधा अंत प्रचार तरह मल्ल आयन को सीट ఏదేమైనా చేవెళ్ళ గడ్డ మీద చేవెళ్ళ ప్రజలు చేవెళ్ళ ఓటర్లు చాలా తెలివిగలవారు ఒక చక్కటి నాయకుని ఎన్నుకుంటారని నేను ఆశాభావం వ్యక్తం చేస్తున్నాను. అన్నిటికన్నా ముఖ్యంగా భారతీయ జనతా పార్టీ నరేంద్ర మోడీ గారి నాయకత్వంలో ఈ రోజు భారతదేశం ఎంతో అభివృద్ధి చెందుతా ఉన్నది. భారతదేశ రక్షణకు సమగ్రతకు సమైక్యతకు ఒక నిలువెత్తు అద్దం మోడీ గారు ఆయన నాయకత్వంలో ముఖ్యంగా యువకులందరూ కూడా ఆకర్షితులైతా ఉన్నారు. ఒక నవ సమాజ నిర్మాణం జరగాలి, పేదరిక నిర్మూలన జరగాలి, ముఖ్యంగా బడుగు బలహీన వర్గాల వారు అభివృద్ధి చెందాలి, రాజకీయంగా ముందుకు రావాలనే ఒక లక్ష్యంతో ఇలా మోడీ గారు తీసుకున్నది చాలా అమోఘము. అదే కాకుండా మరి బీసీ ముఖ్యమంత్రిని ఎవ్వరు కూడా ఇంత సాహసం చేయకుండా బీసీ ముఖ్యమంత్రిని వారి నిర్ణయం తీసుకోవడం, మహిళలకు 33% మరి రిజర్వేషన్ కల్పించడంలో కూడా మోడీ గారి సర్కారు సాహసోపతమైన నిర్ణయం తీసుకున్నారు. అలాంటి అనేక కార్యక్రమాల దృష్టిలో పెట్టుకొని ఇక్కడ ఈ ఇద్దరు క్యాండిడేట్లు కూడా ప్రజలకు తెలిసిన వాళ్ళు తెలవండి కాదు. ఈయనను 10 సంవత్సరాల నుంచి మోసినారు ఈయన సంగతి ఎరక, ఈయన చరిత్ర ఎరక, అదేవిధంగా కాంగ్రెస్ అభ్యర్థి చరిత్ర ఎరక. మరి నేను ఈ నియోజకవర్గంలో మరి సుమారు 25-30 ఏళ్ళ నుండి అనేక అభివృద్ధి కార్యక్రమాలు నిర్మాణం చేయడం జరిగింది. వాటర్ ట్యాంకులు కానీ, మండల బిల్డింగ్ కానీ, రెవెన్యూ బిల్డింగ్లు కానీ, స్కూల్ బిల్డింగ్లు కానీ, రోడ్లు కానీ, ఇవన్నీ నిర్మాణం చేయడం జరిగింది. భారతీయ జనతా పార్టీ అభ్యర్థిగా నేను రేపు గెలిస్తే కేంద్రం నుండి అనేక నిధులు తెచ్చి ఇవాళ 5 మండలాల్లో ఒక చక్కటి ఇంటర్నేషనల్ లెవెల్ స్కూళ్ల నిర్మాణం, అదేవిధంగా హాస్పిటల్ నిర్మాణం, ఇక్కడ నుంచి ఎవరికి ఇబ్బంది అయినా హైదరాబాద్కు పోకుండా చదువుకోవడానికి కూడా హైదరాబాద్ పోకుండా ఇక్కడ అలాంటి నిర్మాణాలు చేస్తానని చెప్పి నేను తెలియజేస్తున్నాను. రోడ్లు కానీ, శానిటేషన్ కానీ, విలేజ్లలో ఉన్న అన్ని రకాలుగా ఇంటర్నల్ రోడ్స్ కానీ, ఇంటర్నల్ డ్రైనేజీలు కానీ ప్రజలకు ఏమాత్రం ఇబ్బంది కాకుండా వారందరూ కూడా ఆయుర ఆరోగ్యాలతో ఉండాలని, మరి చదువుకోవాలని, ప్రతి వారు విద్యా వైద్య సదుపాయాలు కూడా కల్పిస్తానని చెప్పి నేను తెలియజేసుకుంటూ ఈరోజు రాష్ట్ర ప్రభుత్వాలు ఏం చేస్తున్నాయి మన అందరం చూస్తా ఉన్నాం. మోసం చేస్తూ ఉన్నాయి, దగా చేస్తూ ఉన్నాయి, అప్పుల పాలు చేస్తూ ఉన్నాయి రాష్ట్ర ప్రభుత్వాలు. ఇలా కేంద్ర ప్రభుత్వం చేదోడు బాధడుగా ఉండి నేను వారి దగ్గరికి వెళ్ళి ఈ నియోజకవర్గం వరకు నన్ను శాసనసభ్యునికి గెలిపిస్తే డెఫినెట్గా ఈ నియోజకవర్గాన్ని రాష్ట్రంలోనే మొదటగా నిలుపుతానని, అభివృద్ధిలో నిలుపుతానని నేను తెలియజేస్తున్నాను.